তোরে 100 বার কইছি, আমারে লারিস না, তোর ঝামেলা অইবো। কিন্তু তুই যে এটাই করছস। এখন বুঝবি খেলা কারে কয়। দেখবি, দেখবি খেলা কারে কয়। এই ভিডিওটা তুই সামনে নিয়া ধাক্কা মারস, লাইক দেস না, না? লাইক দিতে অইবো এখন। আমি কোন দোষটা করছি তোরার দ্বারে? এ, তোরার দ্বারে আমি কোন দোষটা করছি? লাইক দেস না কেরে আমারে? কমেন্ট, শেয়ার সব কিছু দিবে। নাইলে খবর আছে, খবর আছে কিন্তু। অখনো কইলাম না, খবর আছে। পরে ভিডিওর মধ্যে ধুয়ে লাইবো সব টিরে। Like, comment, share যাতে সব কিছুই পাই, বুঝছস? তাড়াতাড়ি লাইক, কমেন্ট কর, শেয়ার দে ভিডিও। কত কষ্ট করি আমি আওরের মধ্যে ভিডিও বানাই বেটা। তুই কিতা মাতস? যেতা ইচ্ছে ইতাউ ছাড়মু। আইডি বড় অইতে অইবো আমার, নাইলে উপায় নাই। বুঝছস নি? এই আইডি বড় অইতে অইবো। তুই নিজেও আমার মতো পারলে ভিডিও কর, তোরও আইডি বড় অইতে অইবো। আমি ভাইরাল অন লাগবো। দেখছস না, চুল লাগাইছে একটা ভাইরাল অইবার লাগি। কিতা পারছত? ও দে, আরেকজনে সাজতাছে তোরে বিনোদন দিবার লাগি। ওই দেখ এখন, ওই দেখ, দেখছত নি? লাইক দিছ, ও দে সাজতাছে। দেখছ, দেখাইছি, কিন্তু তো লাইকটা তো এখনো পাইতাছি না রে ভাই। লাইকটা দেলা, লাইকটা দেলা। ও ভাই, লাইকটা দেলা। ও ভাই, আমি কোন দোষটা করছি তোমরার দ্বারে? ও ভাই, আমার ভিডিওটা ভাইরাল করে দাও গো ভাই। ও ভাই। শর্ট ভিডিও ছাড়লে viral, long video ছাড়লে একটা লাইক না, দুইটা মাত্র ভিউ আয়।